Very good morning, students. Welcome to the financial accounting class. The last week we have learned about various methods of depreciation. Good morning, sir. Under various methods, first method of calculating the depreciation, it is a straight line method of depreciation. We have learned, we have solved 5 problems in the straight line method, and today we are going to learn about the second method of calculating the depreciation, that is written down value method. The written down value method of depreciation. This is the second type of depreciation method that are followed mostly by the major companies. So first, let us know what is the written down value method, how the depreciation is calculated in the written down value method, and what are the advantages and disadvantages of written down value method, and then onwards we will enter into the problems. Okay. So written down value method or diminishing value method or fixed percentage on reduced balance method, whatever the name you call it, the same. Written down value method or reducing balance method or fixed percentage on reduced balance method, same name. Three names are same. Under the written down value method, depreciation is calculated as fixed percentage on balance of the asset at the beginning of the year. Under this method, the rate of depreciation remains constant year after year, whereas the amount of depreciation goes on decreasing. So written down value method or reducing balance method. So under this depreciation method, the depreciation is calculated, the annual depreciation is calculated as a fixed percentage, as a fixed percentage on the asset value at the beginning of the year. That means in the first method, that is in the fixed installment method, how we have calculated? We have calculated at the beginning of the asset value, the same amount we have credited. Same amount we have credited in all the years, that is annual depreciation. There is no change in the annual depreciation. But in this method, in this written down value method, the percentage of depreciation is fixed. Percentage of depreciation is fixed, but the amount of depreciation is calculated on a fixed percentage on the opening balance of that particular year. That means, suppose first year, suppose a machine was purchased for 1 lakh rupees. 1 lakh rupees. Suppose January 1st,
the machine was purchased for 1 lakh rupees. Okay, so but on December 31st, suppose in the straight line method, how do you calculate the depreciation? Suppose 10% depreciation, 10% on 1 lakh rupees, that is 10,000 rupees. So every year 10,000, 10,000, 10,000, you will credit in the asset account. That depreciation by depreciation 10,000, by depreciation 10,000, by depreciation. So balance the carry down, balance draw down, balance draw. So like that, only one time we calculate the depreciation, annual depreciation. The same amount will be credited in the asset account, and we will prepare the asset account. But in this method, in this second method, suppose the same asset, 1 lakh rupees, 10% depreciation on written down value method or reducing balance method, we have to prepare the asset account means. So first year, 10% on 1 lakh rupees, that is 10,000 rupees depreciation will be credited, and balance carried down, balance brought down. What is the balance brought down for second year? 1 lakh minus 10,000, 90,000 is the balance, opening balance for second year. Next, second year depreciation. Second year again, you have to calculate the depreciation on the beginning balance of the asset. That means on the second year, what is the beginning balance? 90,000. On 90,000, 10%. 90,000 into 10 by 100, that is 9,000 rupees is the depreciation. Next, third year. So you balance the asset account and bring the balance to the third year. And third year balance would be 90,000 minus 9,000, 81,000 balance. So third year depreciation, 81,000 into 10 by 100. Like that, in this written down value method, the depreciation, a fixed percentage of depreciation is calculated on the opening balance of the asset on at the beginning of the year. మనకు ఏ సంవత్సరం అయితే మనం డిప్రిషియేషన్ క్యాలిక్యులేట్ చేస్తున్నామో ఆ సంవత్సరం ప్రారంభంలో ఆస్తి విలువ ఎంత ఉంది, ఆ సంవత్సరం ప్రారంభంలో ఉన్నటువంటి ఆస్తి విలువ మీద మనం నిర్ణీతమైన శాతాన్ని తరుగుదలగా లెక్కిస్తాము అన్నమాట. కాబట్టి ఇన్ దిస్ మెథడ్ ఎవ్రీ ఇయర్ యూ హ్యావ్ టు క్యాలిక్యులేట్ ది డిప్రిషియేషన్. ఇన్ ద ఫస్ట్ మెథడ్ వీ హ్యావ్ క్యాలిక్యులేటెడ్ వన్స్, మనం ఫస్ట్ మెథడ్లో ఒక్కసారి డిప్రిషియేషన్, యాన్యువల్ డిప్రిషియేషన్ క్యాలిక్యులేట్ చేస్తే ఇంకా అదే ఎవ్రీ ఇయర్ సంవత్సరానికి అయితే సేమ్ అమౌంట్ వేసుకుంటూ వచ్చాం. సపోజ్ 6 నెలలకు అయితే అందులో సగం వేసాము, సో సపోజ్ 3 నెలలకు అయితే అందులో 1/4 వేస్తాం. కానీ ఇక్కడ మాత్రం ఈ మెథడ్లో, రిటర్న్ డౌన్ వాల్యూ మెథడ్లో ఏంటంటే ప్రతి సంవత్సరం మనం డిప్రిషియేషన్ క్యాలిక్యులేట్ చేయాలి. ఎందుకు అంటే బికాస్ we have to calculate depreciation on the opening balance of the asset in that particular year. Ante gata samvatsaramlo parigala teesivesin tarvata ee samvatsaram prarambhamlo aasti viluva entaithe undo aa prarambhamlo unna aasti viluva meeda marla ichchina shatham chopra manam tarugudala lekkistam anta. Kabatti prati samvatsaram ee method lo మనము ఫస్ట్ మెథడ్లో లాగా కాకుండా ప్రతి సంవత్సరం ఈ మెథడ్లో పరుగుదల అనేది లెక్కించి దాన్ని ఆస్తి ఖాతాకు డివైడ్ క్రెడిట్ చేయాల్సి ఉంటుంది అన్నమాట. కాబట్టి ఈ మెథడ్లో ఏంటంటే ప్రతి సంవత్సరము యాన్యువల్ డిప్రిషియేషన్ విల్ గోస్ ఆన్ డిక్రీజింగ్, డిప్రిషియేషన్ అనేది తగ్గుతూ వస్తుంది అన్నమాట ప్రతి సంవత్సరం. ఫర్ ఎగ్జాంపుల్ ఇప్పుడు మనం ఇందాక చెప్తున్న దాంట్లో మొదటి సంవత్సరం 10,000 తరుగుదల వచ్చింది, రెండవ సంవత్సరం 9,000 తరుగుదల, మూడవ సంవత్సరం 8,100 రూపాయల తరుగుదల. ఆ విధంగా తగ్గుతూ పోతుంది తరుగుదల అనేది. సో దట్స్ వాట్ ది అండర్ రిటర్న్ డౌన్ వాల్యూ మెథడ్ డిప్రిషియేషన్ ఈజ్ క్యాలిక్యులేటెడ్ యాజ్ ఫిక్స్డ్ పర్సెంటేజ్ ఆన్ బ్యాలెన్స్ ఆఫ్ the asset at the beginning of the year.
Under this method, the rate of depreciation remains constant. Depreciation rate percentage unde adhe maradu kani aa percentage oppuna manaku prarambhamlo unna aasti meeda manam lekka kadtam kabatti. So every year prarambhamlo aasti viluva tagguthu vastundi endukante prathi samvatsaram depreciation anedi manam credit chestam kabatti. Since we are crediting the depreciation and deducting from the asset account, so the reduced balance, that's why it is also known as the reduced balance method, reduced balance method or reduction value method. ye peru cheppina kuda same anamata. Okay, this method is suitable for those assets in relation to which the amount of repairs and renewals goes on increasing as the asset grows older. So ee written down value method anedi elanti aasthulaku suitable avutundi ante ee written down value method or reducing balance method or fixed percentage on reducing balance method anedi manaku ee aasthulaithe నిరంతరము రిపేర్స్ రిపేర్ ఖర్చులు తర్వాత పెరుగుతూ ఉంటాయో రిపేర్స్ రెన్యువల్ ఖర్చులు పెరుగుతూ ఉంటాయో అలాంటి ఆస్తుల మీద ఈ పద్ధతిలో తరుగుదల ఏర్పాటు చేయడం అనేది జరుగుతుంది. నెక్స్ట్ ద పాసిబిలిటీ ఆఫ్ అబ్సలెసెన్స్ ఆర్ మోర్ the possibility of obsolescence are more ante yantralu leda aastulu nasinchi povadam anedi ekkuvaga jarugutu unte ante ekkuvaga thoraga loss ayyetuvanti aastulaku ee written down value method anedi suitable ga untund anamata. Okay, so kabatti this method is suitable for those assets in relation to which the amount of repairs and the renewals goes on increasing as the asset grows older. Aasthulu paatabade kodi vaate ka repair kharchulu renewal kharchulu ekko ittu untinga alanti aasthulaku ee paddhatilo tarugudala anedi lekkinchi aasti khatanu tayar cheyadam jarugutundi. Adhe vidhanga ee aasthulu aithe manaku kaalanugunanga ante vaate ka viluva taggipothu untundo పట్టడం వల్ల కానీ ఇంకో దర్శనం కానీ దాని విలువ ఎక్కువగా తగ్గిపోతూ ఉంటే అలాంటి ఆస్తులకు కూడా ఈ రిటర్న్ డౌన్ వాల్యూ మెథడ్లో తరుగుదల అనేది లెక్కించడం జరుగుతుంది. నెక్స్ట్ దిస్ మెథడ్ ఈజ్ సూటబుల్ ఫర్ ప్లాంట్ అండ్ మిషనరీ బిల్డింగ్స్ ఎట్సెట్రా. మనకు వ్యాపార సంస్థల్లో ప్లాంట్ అండ్ మిషనరీ ఉండేటువంటి సమయంలో సో ప్లాంట్ అండ్ మిషనరీకి ఈ మెథడ్ను ఎక్కువగా యూజ్ చేస్తూ ఉంటారు. అదేవిధంగా బిల్డింగ్స్ కూడా ఈ మెథడ్ ఎక్కువగా యూజ్ చేస్తూ ఉంటారు. ఇది రిటర్న్ డౌన్ వాల్యూ మెథడ్. నెక్స్ట్ వాట్ ఆర్ ద మెరిట్స్ ఆఫ్ రిటర్న్ డౌన్ వాల్యూ మెథడ్? దీనివల్ల అడ్వాంటేజెస్ ఏంటి? వాట్ ఆర్ ద అడ్వాంటేజెస్ ఆఫ్ రిటర్న్ డౌన్ వాల్యూ మెథడ్? సో ది మెయిన్ అడ్వాంటేజెస్ ఆఫ్ రిటర్న్ డౌన్ వాల్యూ మెథడ్ ఆర్ ది టోటల్ ఛార్జ్ remains almost uniform year after year. Since the earlier years the amount of depreciation is more and the amount of repairs and renewals is less, whereas in later years the amount of depreciation is less and the amount of repairs and renewals is more. సో ఈ పద్ధతిలో సాధారణంగా ఏమిటంటే మొదటి సంవత్సరాలలో మనకు ఆస్తి మీద మనం లెక్కించేటువంటి తరుగుదల అనేది ఎక్కువగా ఉంటుంది. అయితే ఆ ఆస్తి యొక్క రిపేర్లు రెన్యువల్ ఖర్చులు అనేవి మొదట్లో తక్కువగా ఉంటాయి. అంటే రెండింటినీ కలుపుకుంటే మనకు తరుగుదల రిపేర్ ఖర్చులు ఈ రెండు కలుపుకుంటే మనకు సాధారణంగా మొత్తం సేమ్ వస్తాయి ప్రతి సంవత్సరం రావచ్చు. అంటే ఇప్పుడు తర్వాత సంవత్సరాలలో ఇంకా ఆస్తి పాతపడే కొద్దీ
మనకు రిపేర్ ఖర్చులు ఎక్కువ ఉంటాయి, తరుగుదల అనేది తగ్గుతుంది. అయితే రెండు మొత్తాలు కలిపితే తరుగుదల రిపేర్ ఖర్చులు ఈ రెండు కలిపితే మనకు మొదటి సంవత్సరాల్లో రెండు సంవత్సరాలు అన్ని కలిపి ఓవరాల్గా మనకు ఒకే మొత్తం మనకు ఆస్తి యొక్క తరుగుదలగా మనకు కనిపిస్తుంది అన్నమాట. అంటే ఏమిటి, మనకు మొదటి సంవత్సరాలలో రిపేర్ ఖర్చులు పెద్దగా ఉండకపోవచ్చు, కానీ డిప్రిషియేషన్ ఎక్కువగా ఉంటుంది ఈ మెథడ్లో. ఎందుకంటే మొదట్లో మనకు ఆస్తి విలువ ఎక్కువ ఉంటుంది కాబట్టి దాని మీద డిప్రిషియేషన్ అనేది ఎక్కువగా ఛార్జీ చేస్తాం, కానీ రిపేర్లు అనేది తక్కువగా ఉంటాయి. అదే తర్వాత ఇంకా ఆస్తి పాత పడే కొద్దీ మనకు రిపేర్ ఖర్చులు ఎక్కువ అవుతాయి, కానీ డిప్రిషియేషన్ అనేది తగ్గుతుంది. కానీ ఓవరాల్గా తీసుకున్నట్లయితే సంవత్సరానికి తరుగుదల మరియు రిపేర్ ఖర్చులు రెండు కలిపితే మనకు అన్ని సంవత్సరాల్లో కూడా సమానంగా వస్తూ ఉంటాయి. ఓకే, నెక్స్ట్ రెండవ ప్రయోజనం, దిస్ మెథడ్ ఈజ్ లాజికల్ ఇన్ ద సెన్స్ దట్ యాజ్ ద అసెట్ గ్రోస్ ఓల్డర్ ది అమౌంట్ ఆఫ్ డిప్రిషియేషన్ ఆల్సో గ్రోస్ ఆన్ డిక్రీజింగ్. సో మనకు ఈ మెథడ్లో ఏంటంటే మనకు ఆస్తి మొదట్లో కొత్తగా ఉన్నప్పుడు తరుగుదల అనేది ఎక్కువగా ఏర్పాటు చేస్తాము, ఎందుకంటే ఆస్తిని ఎక్కువగా ఉపయోగిస్తూ ఉంటాము. తర్వాత ఆస్తి జీవితకాలం గడిచే కొద్దీ, ఆస్తి పాతబడే కొద్దీ డిప్రిషియేషన్ అనేది తగ్గుతుంది, ఎందుకంటే ఆస్తి విలువ అనేది ఆటోమేటిక్గా తగ్గిపోతుంది కాబట్టి. ఈ లాజిక్ మీద ఆధారపడి మనకు ఈ రెండవ మెథడ్ డిమినిషింగ్ బ్యాలెన్స్ మెథడ్ ఆర్ రెడ్యూసింగ్ బ్యాలెన్స్ మెథడ్ ఆర్ రిటర్న్ డౌన్ వాల్యూ మెథడ్ అనేది ఫ్రేమ్ చేయబడింది. అయితే ఈ మెథడ్ను ఎక్కువగా ఫాలో అవుతారు, ఎందుకంటే ఇన్కమ్ ట్యాక్స్ చట్టం ప్రకారం కూడా ఈ రిటర్న్ డౌన్ వాల్యూ మెథడ్ అనేది అంగీకరించబడింది. అంటే వ్యాపార సంస్థ తమ యొక్క ఆస్తుల మీద తరుగుదల లెక్కించేటప్పుడు ఈ పద్ధతిలోనే ఎక్కువగా ఫాలో అవుతూ ఉంటారు, ఈ పద్ధతిలోనే ఎక్కువగా డిప్రిషియేషన్ క్యాల్కులేట్ చేస్తూ ఉంటారు. బికాస్ దిస్ మెథడ్ ఈజ్ యాక్సెప్టబుల్ బై ది ఇన్కమ్ ట్యాక్స్ డిపార్ట్మెంట్ ఫర్ క్యాల్కులేటింగ్ ది నెట్ ప్రాఫిట్. ఎందుకంటే మనం లాభనష్టాల ఖాతాలో, వర్తకు లాభనష్టాల ఖాతాలో మనం డిప్రిషియేషన్ అనేది క్యాల్కులేట్ చేసేటప్పుడు ఎక్కువగా సంస్థలు ఈ పద్ధతిలోనే డిప్రిషియేషన్ అనేది క్యాల్కులేట్ చేస్తూ ఉంటాయి. ఎందుకు కారణం ఏమిటంటే ఇన్కమ్ ట్యాక్స్ చేత ఆమోదించబడినటువంటి విధానం కాబట్టి ఇన్కమ్ ట్యాక్స్ వాళ్ళు కూడా ఈ విధానాన్ని అంగీకరించాలన్నమాట. ఓకే, సో ఇవి ఈ పద్ధతిలో ఉండేటువంటి ప్రయోజనాలు, మెరిట్స్. దీస్ ఆర్ ద మెరిట్స్ ఆఫ్ రిటర్న్ డౌన్ వాల్యూ మెథడ్. నెక్స్ట్ యాజ్ పర్ యాజ్ ది డిమెరిట్స్ ఆర్ కన్సర్న్, అయినా జాయిన్ అయిన వాళ్ళంతా నెంబర్ పోస్ట్ చేశారా? నెంబర్ పోస్ట్ చేసి లైన్లోనే ఉండండి, ఇప్పుడు నేను లెక్క స్టార్ట్ చేస్తా. సో వాట్ ఆర్ ద డిమెరిట్స్ ఆఫ్ ది రిటర్న్ డౌన్ వాల్యూ మెథడ్? డిమెరిట్స్ ఆర్ లిమిటేషన్స్ ఏవైనా కావచ్చు. సో డిమెరిట్స్ నెంబర్ వన్, ఇట్ ఈజ్ డిఫికల్ట్ టు క్యాలిక్యులేట్ ద రేట్ ఆఫ్ డిప్రిషియేషన్. ఇట్ ఈజ్ డిఫికల్ట్ టు క్యాలిక్యులేట్ ద రేట్ ఆఫ్ డిప్రిషియేషన్. డిప్రిషియేషన్ రేట్ అంటే ఎంత శాతం డిప్రిషియేషన్ అనేది డిసైడ్ చేయడం అనేది కొద్దిగా కష్టమైనటువంటి పని, ఎందుకంటే ఆస్తి విలువ ఖచ్చితంగా మనం ఎస్టిమేషన్ వేయడానికి వీలు కాకపోవచ్చు. సో ఇట్ ఈస్ డిఫికల్ట్ టు క్యాలిక్యులేట్ ద రేట్ ఆఫ్ డిప్రిషియేషన్ ఎంత, 10%, 15%, 20%, 30%. డిసైడింగ్ ద రేట్ ఆఫ్ డిప్రిషియేషన్ ఈజ్ సమ్ వాట్ డిఫికల్ట్ ఇన్ దిస్ మెథడ్. ఓకే, నెక్స్ట్ నెంబర్ టూ, ఇట్ డస్ నాట్ టేక్ ఇన్ టు కన్సిడరేషన్ ద ఇంట్రెస్ట్ ఆన్ క్యాపిటల్ ఇన్వెస్టెడ్ ఇన్ ద అసెట్. ఇట్ డస్ నాట్ టేక్ ఇన్ టు కన్సిడరేషన్ ద ఇంట్రెస్ట్ ఆన్ క్యాపిటల్ ఇన్వెస్టెడ్ ఇన్ ద అసెట్. అంటే మనకు ఈ పద్ధతిలో ఆస్తిని కొనుగోలు చేయడానికి, సపోజ్ ద ఫర్మ్ హ్యాస్ బారోడ్ మనీ ఫర్ పర్చేజ్ ఆఫ్ దిస్ పర్టికులర్ అసెట్ అండ్ పెయిడ్
interest on the loan amount or the on borrowed amount, then those interest will not be taken into consideration for calculating the asset value. Okay, ఆస్తి యొక్క విలువను లెక్కించేటప్పుడు ఆస్తిని కొనుగోలు చేయడానికి చేసిన అప్పు మీద వడ్డీని ఈ పద్ధతిలో లెక్కలేకి తీసుకోరు. అది సాధారణంగా ఎక్కడా తీసుకోరు. ఏ పద్ధతిలో కూడా మనం ఆస్తి విలువకు వడ్డీ అనేది ఎక్కడా కలపడం జరగదు. మనం చూసాం కదా ఇంతకుముందు ప్రాబ్లమ్స్లో కూడా మనం ఆస్తిని కొన్నప్పుడు ఆస్తిని కొనుగోలు చేసేటప్పుడు యాడ్ చేసినటువంటి వివిధ రకాలైనటువంటి ఖర్చులు, క్యారేజ్ కానీ, కస్టమ్స్ డ్యూటీ కానీ, ట్రాన్స్పోర్టేషన్ ఛార్జెస్ కానీ, అయితే ఇన్స్టలేషన్ ఛార్జెస్ కానీ, ఎరెక్షన్ ఛార్జెస్ కానీ, ఇవన్నీ యాడ్ చేస్తాం ఆస్తికి. అంతేగాని ఇంట్రెస్ట్ ఎక్కడ ఆస్తికి యాడ్ చేయరు. ఎందుకంటే ఇట్స్ అ ఫైనాన్షియల్ కాస్ట్. ఫైనాన్షియల్ కాస్ట్ దాన్ని అసెట్ వాల్యూ టు యాడ్ చేయరు. ఓకే, సో దట్స్ వన్ డే మెరిట్. ఇట్ ఈస్ ఇట్ డస్ నాట్ టేక్ ఇన్ టు కన్సిడరేషన్ ద ఇంట్రెస్ట్ ఆన్ క్యాపిటల్ ఇన్వెస్టెడ్ ఇన్ ద అసెట్. ఎందుకంటే ఆస్తిని కొంటున్నామంటే మూలధనాన్ని అందులో పెట్టుబడి పెడుతున్నామని అర్థం కదా. సో కాబట్టి అలా పెట్టినటువంటి పెట్టుబడి మీద చెల్లించినటువంటి ఆస్తిని ఇంట్రెస్ట్ను ఈ పద్ధతిలో లెక్కలోకి తీసుకోవడం జరగదు. ఓకే, నెక్స్ట్ నెంబర్ 3, ఇట్ డస్ నాట్ ప్రొవైడ్ ఫర్ ది రీప్లేస్మెంట్ ఆఫ్ ది అసెట్ ఆన్ ది ఎక్స్పైరీ ఆఫ్ ఇట్స్ యూస్ఫుల్ లైఫ్. సో ఈ మెథడ్లో కూడా ఏంటంటే మనకు ఫస్ట్ మెథడ్లో లాగానే ఆస్తి యొక్క జీవితకాలం ముగిసిన తర్వాత మనం ఈ ఆస్తిని మార్చాలి అనుకుంటే, అంటే ఈ పాత ఆస్తి స్థానంలో కొత్త ఆస్తిని పునఃస్థాపించాలి అంటే అందుకు అవసరమైనటువంటి నిధులు అనేవి మనకు ఈ పద్ధతిలో లభ్యం కావు. అదే థర్డ్ డిమెరిట్, ఇట్ డస్ నాట్ ప్రొవైడ్ ఫర్ ది రీప్లేస్మెంట్ ఆఫ్ ది అసెట్ ఆన్ ది ఎక్స్పైరీ ఆఫ్ ఇట్స్ యూస్ఫుల్ లైఫ్. అంటే ఆస్తి యొక్క జీవితకాలం ముగిసిన తర్వాత ఎందుకంటే మనం తెలుసుకున్నాం కదా ప్రతి ఆస్తికి ఒక జీవితకాలం అనేది ఉంటుంది. అది సరే 5 ఏళ్ళు కావచ్చు, 10 ఏళ్ళు కావచ్చు, 20 ఏళ్ళు కావచ్చు. మనం ఉపయోగించుకునేది మనం చాలా జాగ్రత్తగా ఉపయోగించుకుంటే ఇంకా 2-3 ఏళ్ళు ఎక్కువ రావచ్చు. ఓకే, బట్ ఆ ఆస్తి మనకు ఏంటంటే ఈ పద్ధతుల్లో ఫస్ట్ మెథడ్లో కానీ ఇక్కడ కానీ మనకు ప్రొవిజన్, డిప్రిషియేషన్ ప్రొవిజన్ అనేది ఏర్పాటు చేయరు. ఈ పద్ధతుల్లో డిప్రిషియేషన్ ప్రొవిజన్ అంటే దాన్ని ఫండ్గా సపరేట్గా ఏర్పాటు చేయరు ఈ పద్ధతుల్లో. కాబట్టి ఏమవుతుంది అంటే మనకు ఆ డబ్బు ఏదో డిప్రిషియేషన్ను ఒక ఖర్చుగా ప్రాఫిట్ అండ్ లాస్ రూపంలో చూపిస్తారే తప్ప దాన్ని ప్రొవిజన్గా సపరేట్గా ఏర్పాటు చేసుకోకపోతే గిన అది ఎప్పటికైనా సమస్యనే. ఎందుకంటే ఏ సంవత్సరం ఆ సంవత్సరం డిప్రిషియేషన్ ఏదైతే మనం ప్రాఫిట్ అండ్ లాస్ అకౌంట్లో క్రెడిట్ చేస్తున్నామో ఆ అమౌంట్ ప్రాఫిట్ అండ్ లాస్ అకౌంట్లో డెబిట్ చేసేటువంటి అమౌంట్ను మనం ఒక నిధిగా, వ్యాపార సంస్థ ఒక ప్రత్యేకమైనటువంటి నిధిగా ఏర్పాటు చేసుకుంటే ఈ ఆస్తి పాతబడే లోపల మనకు కొంత సొమ్ము జమ అవుతుంది. యూ విల్ బి అక్యుములేటెడ్ విత్ సమ్ ఫండ్. సో ఆ రోజుకు మనం కొంచెం, ఎందుకంటే ఇన్ఫ్లేటెడ్ సిచ్యువేషన్ ది అసెట్ ప్రైసెస్ విల్ గోస్ ఆన్ ఇంక్రీజ్ ఎవ్రీ ఇయర్. మనకు ఆస్తిలో ఇప్పుడు మనం ఒక ఆస్తిని 20 ఏళ్ళ కిందట 100,000 రూపాయలు పెట్టి కొన్నాము అంటే అదే ఆస్తి మళ్ళీ 20 సంవత్సరాల తర్వాత అదే రేట్కే వస్తుందా? రాదు. 100,000 రూపాయలు 20 సంవత్సరాల కిందట 100,000 రూపాయలు అంటే 20 సంవత్సరాల తర్వాత
లక్షా యాభై వేలో లక్షా డెబ్బై వేలో అవుతుంది సేమ్ అదే ఆస్తి. కాబట్టి దానివల్ల ఏమవుతుందంటే మనకు ఈ పద్ధతిలో మనకు ఏదైతే మనము డిప్రిషియేషన్గా ఆస్తి ఖాతాలో క్రెడిట్ చేసి ప్రాఫిట్ అండ్ లాస్ అకౌంట్లో డెబిట్ చేస్తున్నామో ఆ మొత్తాన్ని ఒక ప్రొవిజన్గా ఒక నిధిగా ప్రత్యేకంగా ఏర్పాటు చేసుకుంటే మనకు ఈ ఆస్తి జీవితకాలం పూర్తయ్యే లోపల అది ఒక సొమ్ము మనకు వస్తుంది, దాని మీద కొంత ఇంట్రెస్ట్ కలిపి మళ్ళా మనం కొత్త ఆస్తిని కొనుగోడానికి అప్పుడు కొత్తగా అప్పు చేయాల్సిన అవసరం లేదు. అలా కాకుండా ఇప్పుడు ఏంటంటే ఈ పద్ధతులలో స్ట్రెయిట్ లైన్ మెథడ్ కానీ రిటర్న్ డౌన్ వాల్యూ మెథడ్లు కానీ ఇక్కడ ప్రొవిజన్ అనేది ఏర్పాటు చేసుకోరు, ప్రొవిజన్ అనేది ఏర్పాటు చేసుకోరు. డిప్రిషియేషన్ ఖర్చుగా చూపిస్తారే తప్ప ప్రొవిజన్ ఒక నిధి అనేది ఏర్పాటు చేసుకోరు. నిధి అనేది ఏర్పాటు చేసుకోవడం వల్ల భవిష్యత్తులో ఆస్తిని రీప్లేస్ చేసుకోవడానికి అవసరమైనటువంటి నిధులు మనకు లభ్యం కాకపోవచ్చు అంటున్నారు. అది అనదర్ డీమెరిట్. నెక్స్ట్ నెంబర్ 4, ఇట్ టేక్స్ ఏ వెరీ లాంగ్ టైమ్ టు రైట్ an asset to its breakup value unless a very high rate is used. So this is another demerit. It takes a very long time to write an asset down to its breakup value unless a very high rate is used. అంటే మనము ఆస్తి విలువను సున్నాకు కానీ లేదా అది ఏదైనా ప్రమాదంలో దెబ్బతింటే ఆటోమేటిక్గా ఆస్తి విలువ పూర్తిగా తగ్గిపోతుంది. సో ఆస్తి విలువను సున్నాకు తీసుకొని రావాలి అంటే ఈ పద్ధతిలో వీలు కాదు. ఎందుకంటే ప్రతి సంవత్సరం డిప్రిషియేషన్ తగ్గుతూ ఉంటుంది కాబట్టి చాలా కాలం అయితే తప్ప ఆస్తి విలువను సున్నాకు తీసుకొని రాలేదు. కాబట్టి అంతకాలం పాటు ఆస్తి ఉపయోగకరంగా ఉంటుందా లేదా అనేది ఒక ప్రశ్న. ఎందుకంటే ప్రతి సంవత్సరం ఆస్తి విలువ తగ్గుతూ ఉంటుంది. ఏ బాబు ఎవరో మ్యూట్ చేసుకున్నానా? ప్రతి సంవత్సరం ఆస్తి విలువ తగ్గుతూ ఉంటుంది, డిప్రిషియేషన్ కూడా తగ్గుతూ ఉంటుంది. కాబట్టి మనకు ఆస్తి విలువను సున్నాకు తీసుకొని రావడం అనేది ఈ పద్ధతిలో సాధ్యం కాదు. సున్నా విలువకు తీసుకొని రావడం సాధ్యం కాదు అన్లెస్ ఇట్ ఈస్ క్యాల్కులేట్ అట్ వెరీ హై రేట్, చాలా ఎక్కువ డిప్రిషియేషన్ రేట్ ప్రొవైడ్ చేస్తే తప్ప, చాలా ఎక్కువ శాతం డిప్రిషియేషన్ ప్రొవైడ్ చేస్తే తప్ప మనం ఆస్తి విలువను సున్నా తీసుకుని రావడానికి కానీ లేదా ఒకవేళ అది మధ్యలో ఏదైనా యాక్సిడెంట్ అయ్యి మిషనరీ బ్రేకప్ అవుతే అప్పుడు విలువను తగ్గించడానికి కానీ మనకు వీలు కాదు. ఓకే, సో దీస్ ఆర్ ద 4 డిమెరిట్స్ ఆఫ్ ది రిటర్న్ డౌన్ వాల్యూ మెథడ్. దీస్ ఆర్ ద 4 మెథడ్స్ ఆఫ్ రిటర్న్ డౌన్ వాల్యూ మెథడ్. ఓకే, సో మనము ఇప్పుడు ఈ రిటర్న్ డౌన్ వాల్యూ మెథడ్లో మనము ఏ విధంగా డిప్రిషియేషన్ క్యాల్కులేట్ చేస్తాము, రిటర్న్ డౌన్ వాల్యూ మెథడ్లో డిప్రిషియేషన్ ఏ విధంగా క్యాల్కులేట్ చేస్తాము అనేది ఇప్పుడు మనం కొన్ని ప్రాబ్లమ్స్ చేసి సో వాటి ద్వారా ఏ విధంగా క్యాల్కులేట్ చేస్తాము అనేది మనం చూద్దాం. సో ఈ ప్రాబ్లం రాసుకోండి. ప్లీజ్ ఆల్ ఆఫ్ యూ నోట్ డౌన్ దిస్ ప్రాబ్లం. Measures Gopal and Co. Please all of you take down. Andaru problem note cheskondi. Measures Gopal and Co. Purchased a second hand machine. For rupees 1 lakh
for rupees 1 lakh and spent rupees 20,000 on its cartage comma repairs and installation on 1st April 2011 Full stop. On 30th September 2013, this machine is sold for 20,000 rupees. Full stop. Depreciation is to be provided at the rate of 20% per annum. PA and per annum at the rate of 20% per annum according to written down value method. First up, prepare machinery account and depreciation account for the first three years, assuming that the accounts are closed. ARE are closed on 31st March each year. Okay, so this is the problem that is given for us. So in the depreciation problem, first manaku financial year ku sambandhichi ye samvatsaram follow avutunnaru ane vishayam manaku problem lo icchara anedi chudalani cheppanu. అంటే సంస్థ క్యాలెండర్ ఇయర్ ఫాలో అవుతున్నదా ఫైనాన్షియల్ ఇయర్ ఫాలో అవుతున్నదా అనే విషయాన్ని మనకు లెక్కలో ఏమైనా ఇచ్చారా అనే విషయాన్ని చూడాలి ఫస్ట్. సో ఇక్కడ మనకు ఈ లెక్కలో తీసుకున్నట్లయితే లాస్ట్ చూడండి, ప్రిపేర్ మెషినరీ అకౌంట్ అండ్ డిప్రిషియేషన్ అకౌంట్ ఫర్ ది ఫస్ట్ త్రీ ఇయర్స్ అజ్యూమింగ్ దట్ the accounts are closed on 31st March each year. ప్రతి సంవత్సరము వ్యాపార లెక్కలను మార్చి 31వ తేదీ ముగిస్తున్నారని భావిస్తూ ఆస్తి ఖాతాను తరుగుదల ఖాతాను తయారు చేయండి అన్నాడు. సో మార్చి 31వ తేదీన ముగిస్తున్నారు అంటే అర్థమేమి, ఆ సంస్థ ఫైనాన్షియల్ ఇయర్ ఫాలో అవుతున్నది అని అర్థము. The firm is following the financial year ante ni starting date April 1 untundi, closing date March 31st next year untundi. Adi first point manam clear ga telusukovali.
ఎందుకంటే మనం డిప్రిషియేషన్ క్యాలిక్యులేట్ చేసేటప్పుడు క్లోజింగ్ డేట్ ఏది దాని ప్రకారమే మనకు సంవత్సరం ఉపయోగించారా లేదా ఆరు నెలలు ఉపయోగించారా అవన్నీ క్యాలిక్యులేషన్స్ అన్ని కూడా దీని మీద ఆధారపడే ఉంటాయి. సపోజ్ మనకు ప్రాబ్లంలో సంవత్సరం గురించి ఏమీ చెప్పలేదు, మనకు ప్రాబ్లంలో ఏమీ ఇవ్వలేదు ఇన్ఫర్మేషన్ ఏ సంవత్సరం ఫాలో అవుతున్నారు అనేది, అప్పుడు ఏం చేయాలి మనం? క్యాలెండర్ ఇయర్నే ఫాలో అవుతున్నట్లుగా భావించి లెక్క చేయాలి. సో క్యాలెండర్ ఇయర్ అంటే ఏమి, స్టార్టింగ్ డేట్ జనవరి 1 ఉంటుంది, క్లోజింగ్ డేట్ డిసెంబర్ 31 ఉంటుంది ఆ సంవత్సరం. ఓకే, అది ఫస్ట్ పాయింట్. ఇక్కడ మనకు మార్చి 31 ముగిస్తున్నారు అన్నాడు కాబట్టి ఈ సంస్థ ఫైనాన్షియల్ ఇయర్ ఫాలో అవుతుందని ఫస్ట్ డిసైడ్ అయింది. ఓకే, వెరీ గుడ్. నెక్స్ట్ మెథడ్, ఏ మెథడ్ డిప్రిషియేషన్ ఏ మెథడ్లో క్యాల్క్యులేట్ చేయాలి అనేది కూడా మనకు ఇస్తారు లెక్కలో. ఇక్కడ చూడండి, డిప్రిషియేషన్ ఈజ్ టు బి ప్రొవైడెడ్ అట్ ది రేట్ ఆఫ్ 20% పర్ యానం అకార్డింగ్ టు రిటర్న్ డౌన్ వాల్యూ మెథడ్. సో రిటర్న్ డౌన్ వాల్యూ మెథడ్లో తరుగుదల సంవత్సరానికి 20% చొప్పున లెక్కిస్తున్నారు అని ఇచ్చాడు. అంటే మనకు మెథడ్ వచ్చేసి రిటర్న్ డౌన్ వాల్యూ మెథడ్ అనేది క్లియర్ అయిపోయింది. డిప్రిషియేషన్ రేట్, రేట్ ఆఫ్ డిప్రిషియేషన్ ఇది 20% పర్ యానం సంవత్సరానికి 20%. ఓకే, అది క్లారిటీ, అది క్లారిటీ అయిపోయింది. నెక్స్ట్ ఈ రెండు క్లారిఫై అయిపోతే మనకు ఇంకా సులభంగా లెక్క ఒక ప్లాన్ చేసుకొని స్టార్టింగ్ డేట్ ఏది ఎండింగ్ డేట్ ఏది అనేది మనం లెక్క చదువుకుంటూ ఏ ఆస్తిని ఏ తేదీన కొన్నారు, ఆస్తిని ముగింపు తేదీ ఏది, దాన్ని బట్టి మనం తరుగుదల ఇచ్చిన శాతం ప్రకారం మెథడ్ ప్రకారం క్యాల్కులేట్ చేసుకుంటూ ముందుకు వెళ్ళిపోవచ్చు. సో కాబట్టి చూడండి, మెజర్స్ గోపాల్ అండ్ కో పర్చేజ్డ్ ఏ సెకండ్ హ్యాండ్ మెషిన్ పర్ ₹1 lakh అండ్ స్పెంట్ ₹20,000 ఆన్ ఇట్స్ కార్టేజ్ రిపేర్స్ అండ్ ఇన్స్టలేషన్ ఆన్ 1st April 2011. అంటే ఏప్రిల్ 1, 2011 మెజర్స్ గోపాల్ అండ్ కంపెనీ వారు ఒక సెకండ్ హ్యాండ్ యంత్రాన్ని లక్ష రూపాయలకు కొని దాని రిపేర్స్ కార్టేజ్ ఇన్స్టాలేషన్ కోసం 20,000 రూపాయలు ఖర్చు చెల్లించారు. అంటే మొత్తం యంత్రాన్ని కొన్న విలువ ఎంత? 1 lakh plus 20,000. నెక్స్ట్ ఆన్ 30th September 2013 దిస్ మెషిన్ ఈజ్ సోల్డ్ ఫర్ ₹20,000. September 30, 2013 ఈ యంత్రాన్ని 20,000 అమ్మేశారంట. జస్ట్ 20,000 కొన్నది ఎంత? 120,000 కొన్నారు. దాన్ని ఎంతకాలం ఉపయోగించారు? April 2011 నుంచి September 30, 2013 వరకు ఉపయోగించారు. అంటే 2013లో 6 నెలలు, అంటే 2.5 సంవత్సరం ఉపయోగించారు. 2.5 సంవత్సరం ఉపయోగించిన తర్వాత దిస్ మెషిన్ ఇస్ సోల్డ్ ఫర్ 20,000, 20,000 అమ్మారు. సో ఆ అమ్మే తేదీ వరకు ఆ మెషిన్ యొక్క పుస్తక విలువ ఎంత? దాన్ని అమ్మింటే మనకు లాభం వచ్చిందా నష్టం వచ్చిందా? ఇక్కడ ఉన్నది కొన్నది ఒక యంత్రమే, ఆ ఒక యంత్రాన్ని అమ్మేశారు కాబట్టి మనం సపరేట్గా ప్రాఫిట్ అండ్ లాస్ అకౌంట్ లెక్కించాల్సిన అవసరం లేదు. ఎంత తేడా అయితే వస్తుందో మొత్తం మనం ప్రాఫిట్ అండ్ లాస్ అకౌంట్కు మళ్ళీ చేస్తాం. అంటే ఒక ఆస్తిని కొని 2.5 సంవత్సరాలు ఉపయోగించిన తర్వాత దాన్ని 20,000 అమ్ముతున్నారు కాబట్టి దానివల్ల ఎంత వచ్చి లాభం వచ్చింది ఎంత నష్టం వచ్చింది అనేది మనము
క్యాల్కులేట్ చేయాలి. సో కాబట్టి మనకు లెక్కలో ఇచ్చింది కూడా మూడేళ్లకు తయారు చేయమన్నాడు. సో 2.5 సంవత్సరానికి ఆస్తిని అమ్మేశాడు కాబట్టి ఆ 2.5 సంవత్సరం కూడా మనం ఆస్తిని కొన్నట్లు మొదటి సంవత్సరం తరుగుదల ఎంత, 2వ సంవత్సరం తరుగుదల ఎంత, ఇంకా 3వ సంవత్సరంలో మనకు 6 నెలలు మాత్రమే ఉపయోగించి అమ్మి వేశారు కాబట్టి 30 సెప్టెంబర్ 2013 వరకు తరుగుదలను క్రెడిట్ ఎంత అయితే వస్తుందో దాన్ని క్రెడిట్ చేసి ఆ రోజు ఆస్తిని 20,000 అమ్ముతున్నట్లుగా చూపించి ఇంకా దాని మీద వచ్చినటువంటి లాభం కానీ లేదా నష్టం కానీ మనం ప్రాఫిట్ అండ్ లాస్ అకౌంట్కు మళ్ళించేసి ఆస్తి ఖాతాను ముగించేస్తాం. ఓకే, సో ఇది లెక్క చేసేటువంటి విధానం. ఇక్కడ మనకేంటంటే ఫస్ట్ మెథడ్కు ఈ మెథడ్కు తేడా ఏమిటంటే, అంటే ఫిక్స్డ్ ఇన్స్టాల్మెంట్ మెథడ్కు రెడ్యూసింగ్ బ్యాలెన్స్ మెథడ్కు తేడా ఏమిటంటే, మనకు ఫస్ట్ మెథడ్లో డిప్రిషియేషన్ అమౌంట్ ఏదైతే ఉందో అది స్థిరంగా ఉంటుంది ప్రతి సంవత్సరం. వార్షిక తరుగుదల యాన్యువల్ డిప్రిషియేషన్ విల్ బి సేమ్ ఎవ్రీ ఇయర్. అయితే ఇక్కడ రిటర్న్ డౌన్ వాల్యూ మెథడ్లో ఏంటంటే వీ క్యాల్కులేట్ ఫిక్స్డ్ పర్సంటేజ్ 20%, ఈ లెక్కలో 20% కాబట్టి 20% ఆన్ రిటర్న్ డౌన్ వాల్యూ ఆఫ్ ది అసెట్. అంటే ప్రతి సంవత్సరం ప్రారంభంలో ఉన్నటువంటి ఆస్తి విలువ మీద 20% చొప్పున ఆ డిప్రిషియేషన్ క్యాల్కులేట్ చేసి దాన్ని క్రెడిట్ చేస్తాం అన్నమాట. కాబట్టి ప్రతి సంవత్సరం తరుగుదల దీంట్లో కొత్తగా మనం లెక్కించాలి ప్రతి సంవత్సరము. సో ప్రతి సంవత్సరం తరుగుదల కూడా తగ్గుతూ వస్తూ ఉంటుంది. సో ఆ విధంగా మనం క్యాల్కులేట్ ఈ లెక్కలో మనం డిప్రిషియేషన్ అనేది క్యాల్కులేట్ చేస్తూ ఆస్తి ఖాతాను, తర్వాత డిప్రిషియేషన్ అకౌంట్ కూడా అడిగారు కాబట్టి డిప్రిషియేషన్ అకౌంట్ కూడా మనము తయారు చేయాలన్నమాట. ఓకే, సో ఇది మనం లెక్క ప్రాబ్లం చేసేటువంటి విధానం. ఓకే, సో ఈ విధానంలో మనం లెక్క రేపు క్లాస్లో మనం ఈ లెక్కను సాల్వ్ చేద్దాం. ఓకే, థ్యాంక్ యూ వెరీ మచ్. అందరూ నోట్ చేసుకున్నారా? ఎస్ సార్, చేసుకున్నాం. అందరు నెంబర్ పోస్ట్ చేశారా? చేసాం సార్. నెంబర్ పోస్ట్ చేసిన వాళ్ళు ఎగ్జిట్ అయిపోయినానా? థ్యాంక్స్. మన ఫ్రెండ్స్ కు చెప్పండి, ఇంకా చాలా మంది క్లాసులకు రావడం లేదు, ఇంకా రేపు ఎగ్జామ్స్ నోటిఫికేషన్ వస్తుంది, ఇంకా మీకు ఎగ్జామ్ అలౌ చేయరు క్లాసులకు రాకపోతే. నెంబర్ ఆల్రెడీ పోస్ట్ చేసిన వాళ్ళు మళ్ళీ చేయాలి.